Ὅια μὲν τοὶ σοὶ τὸτ᾽ ἕν τὰ λουπερά, τοιαῦτ᾽ ἐστι τὰ τῶν τυράννων καὶ ἔτι δεινότερα. Οὐ γὰρ ἐξ ἐναντίας μόνον, ἀλλὰ καὶ πάνθοθεν πολεμίους ὁρᾶν νομίζουσιν οἱ τύραννοι. Ταῦτα δ᾽ ἀκούσας ὁ Σιμωνίδες οὐπολαβὼν εἶπεν· Ὑπὲρ εὐ μοι δοκεῖς ἔνοια λέγειν. Ὁ γὰρ πόλεμος φοβερὸν μὲν, ἀλλ᾽ ὅμως ὁ χαῖρον, ἡμεῖς γε ὅταν ᾠόμεν ἐν στρατείᾳ, φύλακας προκαθιστάμενοι θαρραλέως δείπνου τε καὶ ὑπνου λαγχάνομεν. Καὶ ὁ χαῖρον ἔφη· Ναὶ μαδία, ὦ Σιμωνίδε. Αὐτὸν μὲν γὰρ προφυλάττουσιν οἱ νόμοι, ὢστε περὶ ἑαυτῶν φοβοῦνται καὶ ὑπὲρ ὑμῶν. Οἱ δὲ τύραννοι μισθοῦ φύλακας ἔχουσιν ὥσπερ θεριστάς. Καὶ δεῖ μὲν διείπου τοὺς φύλακας μηδὲν οὕτω ποιεῖν δύνασθαι ὡς πιστοὺς εἶναι. Πιστὸν δὲ ἕνα πολὺ χαλεπώτερον εὑρεῖν ἢ πάνου πολλοὺς ἐργάτας ὁποίου βούλει ἔργου. Ἄλλως τε καὶ ὅποταν χρημάτων μὲν ἕνεκα παρώσιν οἱ φυλάττοντες, ἔξαι δ᾽ αὐτοῖς ἐν ὀλίγῳ χρόνῳ πολὺ πλείον λαβεῖν ἀποκτείνασι τὸν τύραννον, ἢ ὅσα πολλοῦν χρόνον φυλάττοντες παρὰ τοῦ τυράννου λαμβάνουσιν. Ὁ δ᾽ ἐσδήλωσας ἡμᾶς ὡς τοὺς μὲν φίλους μάλιστα εὖ ποιεῖν δυνάμεθα, τοὺς δὲ ἐχθροὺς πάντων μάλιστα χαιρούμεθα, οὐδὲ ταῦθ οὕτως ἔχει.